มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันจันทร์ตี้ 8 เดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 แฮม 11 ค่ำ พร่ำว่าเป๋นวันจันทร์ อ้าว เจริญปอน ไหว้สาครับครู วันนี้วิทยุเปิดบ่ได้แม่เฮ้ย เออ ก็ปิดเหียก่ะ ฟ้าฮ้องก็ปิดเหีย ก็แล้วแต่เปิด เปิดว่าดักแก๊สมัน เออ เปิ้นก็ ปิดหมดละ หลวงพ่ออันพระท่านพระครูอันฝางนี่หื้อปิดหมดละอีก เออ แม่ก็ปิดเหียก่ะเนาะ ครับ ครับ เออ เออ โอ้ อันฝนตกแต๊ ตกมา เจริญปอน ก่ำลังจะจัดรายก๋าน ก่ำลังจะจัดรายก๋าน ครับ แล้วก็ เออ คนเฒ่าเนาะ วิทยุปิด เปิ้นก็โทรมาบอก คือ ก็ปิดก็บ่เป๋นหยัง ก็วันเดียว ปิดก็ปิด อันนั้นก่ะ มันฝนตกฟ้าฮ้องเนี่ยได้มัน เออ บ่ได้ยินก็เดือดร้อนฮ้อนใจ๋เนาะ คนเฒ่า ปิดโทรศัพท์ก่อนเนาะ กำอั้นก็จะโทรมาอดๆ อะ เออ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม คนเฒ่าคนแก่ ก็ตี้ดอยหล่อนี่ก็ยังแล้ว สำหรับฝนนะ แต่ตี้อื่นนี่บ่ฮู้เนาะ เดี๋ยวก่อนเนาะ อาตมาจะไปหรี่วิทยุตางนอกก่อน โอ้ ยุ่งเหรอ วันนี้ยุ่ง ยุ่ง เอาแล้ว ปิ๊กมาอยู่ตวยกั๋นแถม ก็อดใจ๋รอเอาเนาะ ศรัทธาญาติโยม วันนี้ก็จะอู้ธรรมะ ท่านผู้ฟังตังหลายได้ฟัง ในเวลาตี้ปอดีปอดี ก็บ่แน่ใจ๋ว่าสถานีตี้ไหนจะดังพ่องบ่ดังพ่องก็บ่ฮู้เนาะ เอาตี้เต้าตี้ได้ยินอี้ก็แล้วกั๋น ต๋ามอานิสงส์เนาะ เออ เต้าตี้ปอตี้จะได้ยินอี้ก็แล้วกั๋น เดี๋ยวต้องเช็คไปตางอันแม่แจ่มปู้นผ่อ ก่อนเข้ารายก๋านก็เช็คจะดีนะ หลายตี้หลายแห่ง หลายพื้นที่เปิ้นก็ฮับสัญญาณ หลายพื้นที่เปิ้นก็ปิดไป เพราะว่าฟ้าฮ้องฝนตกเนาะ ศรัทธาญาติโยมท่านตังหลาย 15 นาฬิกากับ 9 นาที นำเสนอสาระธรรมะหื้อญาติโยมตังหลายได้ฟัง ความพร้อมเพรียงของหมู่คณะ เป๋นตี้มาของความสุข ก๋านสนับสนุนผู้ตี้พร้อมเพรียงกั๋นนั้น ก็เป๋นเหตุแห่งสุข ภิกษุผู้ยินดีในความพร้อมเพรียงกั๋นตั้งอยู่ในธรรม ย่อมบ่เสื่อมจากธรรม ก๋านสร้างบุญสร้างบารมีเป๋นหน้าตี้ของเฮากู้คน เป๋นก๋านตวยต๋ามเส้นตางของโพธิสัตว์เจ้าตังหลาย แล้วก็เป๋นสิ่งตี้ประเสริฐสุดของจีวิต โพธิสัตว์เจ้าตังหลายต่างก็ตั้งใจ๋สั่งสมบารมีทุกอย่าง บ่ว่าตาน ศีล ภาวนา ก็บ่เกยขาดตกบกพร่องในก๋านสั่งสมบุญ ก๋านตี้เฮาจะสามารถไปเถิงเป้าหมายสูงสุดของจีวิต ก๋านเข้าเถิงตี้สุดแห่งธรรม เฮาก็จะต้องดำเนินต๋ามฮอยของนักปราชญ์ผู้ฮู้ตังหลาย ตี้ใดมีความสามัคคี ตี้นั้น ก็ย่อมมีความสุขความเจริญ เหมือนดังพระบาลีปรากฏว่า สุขา สังคัสสะ สามัคคี ความสามัคคีพร้อมเพรียงของหมู่คณะ นำมาซึ่งความสุข พระสัมมาสัมพุทธเจ้าพระองค์สรรเสริญความพร้อมเพรียงของหมู่คณะ เพราะทำหื้อเกิดความสุข ฉะนั้นพุทธองค์ทรงตรัสถึงความสามัคคีมาตลอด แม้แต่ในเรื่องของอปริหานิยธรรม คือธรรมตี้จะเยียะหื้อบ่เสื่อมจากความเจริญ พระองค์ก็ทรงตรัสถึงความพร้อมเพรียงในก๋านร่วมกั๋นของพระสงฆ์ ตั้งแต่เริ่มประชุมกั๋นโดยความพร้อมเพรียง เมื่อเลิกก็เลิกพร้อมเพรียงกั๋น ความพร้อมเพรียงนี้บ่ใจ้จะก่อหื้อเกิดความสุขเฉพาะหมู่มนุษย์เต้าอั้น แม้ในหมู่ของเตวดาตังหลาย ต่างก็มาประชุมกั๋นอยู่เสมอ ต๋อนนี้จะนำเรื่องราวของสูตรสูตรนึ่ง มีจื้อว่า มหาโควินทสูตร เอามาหื้อญาติโยมได้ฟัง เป๋นเรื่องก๋านสร้างบารมีแหมจาตินึ่งของโพธิสัตว์เจ้า เหตุตี้พระองค์ได้ตรัสเรื่องนี้ เพราะเมื่อครั้งตี้พระองค์ประทับอยู่ตี้เขาคิชฌกูฏ ใก้กรุงราชคฤห์ หลังเตี้ยงคืนของคืนนึ่ง ก็มีเตวบุตรมาเข้าเฝ้าพระพุทธเจ้าเถิงตี้ประทับ เตวบุตรนี้มีจื้อว่า ปัญจสิขคนธรรพ์ มาไหว้มาอภิวาท แล้วก็ยืนอยู่ตี้ควรแห่งต๋น รัศมีของปัญจสิขะ งดงามสว่างไสวทั่ว แจ้งไปทั่วเขาคิชฌกูฏ หลายท่านถ้าจะเกยได้ยินจื้อของปัญจสิขะมาเมินแล้ว แต่ว่าบางท่านตี้บ่เกยได้ยินกำเตื้อก็ลองฟังแล้วก็พิจารณาผ่อ กำว่าปัญจสิขะนั้นแป๋ว่ามีห้าจุกห้าตี้นะ ภาษาจาวบ้านก็ว่ามีห้าแหยม ปัญจสิขคนธรรพ์เทพบุตร ต๋อนตี้เปิ้นเป๋นมนุษย์ เปิ้นได้สร้างบารมีตั้งแต่น้อยๆ แล้วก็ไว้จุกอยู่ห้าจุก เป๋นหัวหน้าละอ่อนเลี้ยงงัว มีความกึ๊ดเกินละอ่อนเกินวัย ได้จวนละอ่อนตังหลายว่า ก๋านตี้เฮาจะมัวเมาเล่นสนุกสนานไปวันๆ เป๋นสิ่งตี้บ่มีสาระแก่นสาร ควรจะสร้างสิ่งตี้มีประโยชน์แก่ส่วนรวมเต้าตี้จะทำได้ จะได้เป๋นก๋านสร้างบุญไว้กับตั๋วเก่า เมื่อจวนเปื้อนๆ แล้ว เขาเป๋นผู้นำปาละอ่อนตังหลายสร้างศาลาในตางสี่แยกพ่อง ขุดสระบัว แป๋งขัวสะพาน แป๋งถนนหนตางตี้มันเป๋นหลุมเป๋นโม่งนะ แล้วก็แป๋งสถานตี้อะหยังก็จ้างตี้เป๋นสาธารณประโยชน์ แต่ว่าอายุเขาก็บ่ยืนเนาะ เสียชีวิตตั้งแต่หนุ่ม เมื่อเขาละจากโลกไปแล้ว ก็ได้ไปเกิดในเทวโลกสวรรค์ชั้นจตุมหาราชิกา มีอายุเถิง 9 ล้านปี๋ รูปร่างของปัญจสิขะเทพบุตรก็มีลักษณะคล้ายกับก๋องทองตี้สุกสว่าง มีขนาดเต้ากับสามคาวุธ สามคาวุตนี่ หนึ่งคาวุตก็เต้ากับช่วงงัวฮ้อง หนึ่งคาวุตนี่ ถ้าสามคาวุตก็สามเจ้นงัวฮ้องนี่นะ ปัญจสิขะเทพบุตรนั้น เป๋นก๋ายติ๊บ มีเครื่องประดับตกแต่งนักมากมายประมาณ60 ลำล้อ นะ ประดับประดาด้วยเครื่องตกแต่งอะหยังต่างๆ เมื่อปัญจสิขะคนธรรพ์เทพบุตรยืนอยู่ในตี้สมควรแก่ต๋นแล้ว ก็ได้ทูลพระพุทธเจ้าเถิงเหตุก๋ารณ์ ตี้เหล่าบรรดาเตวดาจั๊นดาวดึงส์มาประชุมกั๋น ตี้สุธรรมเทวสภา ในวันพระขึ้น 15 ค่ำ ต๋อนนี้ตี้ดอยหล่อตี้ปากตางเจริญนี่ก็ฝนตกมาแหมห่าแล้วเน่อญาติโยม ห่าตะกี้ตกไปเอี้ยนไป ตกประมาณ 20 นาที เดี๋ยวนี้ห่าตี้สองตกมาแถม บ่มีฟ้าฮ้อง บ่มีหยังนะ ลมก็บ่แฮง ตกมาดีงามนี่แหละ เดี๋ยวนี้นะ ญาติโยมก็ถ้าจะได้ยินอยู่เนาะ ตกมาจัดดีจัดงามอะ บรรยากาศเหมือนก๋างวสาเลย ญาติโยมท่านตังหลาย โอ้ ตกมาอี้ก็ดีเนาะ ดับปิ๊ดฝุ่นพ่องเนาะ ควันก็จะได้ดับ ไฟป่าไฟหยังตี้เขาเผาเนาะ มันจะดับไป ควันมันก็จะหายจะมายไป ก็ยังแควนอยู่ ญาติโยมท่านตังหลาย ฝนตกเนี่ยดีตี้สุดละ ดีกว่าเอาเครื่องบินใส่น้ำไปพ่นหลายร้อยหลายปันเต้า แต่ญาติโยม ธรรมชาตินี่ เมื่อเมฆตั้งเค้าอย่างอี้ เปิ้นก็ยังบ่พ่นฝนเทียมติ๊กๆ หาเนาะ มีเจื๊อแล้วลูก ใส่เข้าไปติ๊กๆ อะ ความชื้นก็มีแล้วลูก เออ เนาะ เอา ก็มาว่าต่อ ศรัทธาญาติโยม ปัญจสิขะเตวบุตร เมื่อยืนในตี้สมควรแล้ว ก็ได้ทูลพระพุทธเจ้าเถิงเหตุก๋ารณ์ตี้บรรดาเตวดาจั๊นดาวดึงส์มาประชุมกั๋น ตี้สุธรรมเทวสภา ในวันพระขึ้น 15 ค่ำ ก็ยังมีบรรดาเตวดาตังหลายมานั่งล้อมรอบ ปื๊นของสุธรรมเทวสภานั้นมีความยาวกว้างด้านละ 300 โยชน์ สูงแหม 500 โยชน์ โอ้ จุจ๋ำนวนเตวบุตรเตวดาได้จัดนัก ในมหาสมาคมนั้น ก็มีต๊าวมหาราชตึงสี่นั่งประจ๋ำทิศ ท้าวธตรัฐะ อันนี้เป๋นใหญ่แก่คนธรรพ์ อันนี้อยู่ตะวันออกนะ ต๊าววิรูหก เป๋นใหญ่แก่ครุฑ อันนี้อยู่หนใต้ วิรูปักษ์ เป๋นใหญ่แก่นาค อันนี้อยู่หนวันตกอี้นะ แล้วก็เวสสุวรรณนี่อยู่ตางเหนือ แล้วก็ก๋านเกิดเทวสันนิบาตนี่ก็มีเหตุอยู่สี่อย่าง ตี้บรรดาเตวบุตรเตวดาเปิ้นมารวมกั๋นนักอย่างอี้เนี่ย จะมีอยู่สี่ประก๋าน ประก๋านแรกคือวันเข้าวสานะ เปิ้นจะมาประชุมกั๋นเปื้อดูแลฮักษาพระสงฆ์ตี้ปฏิบัติธรรมในช่วงเข้าพรรษา ประก๋านตี้สองมาประชุมกั๋นในวันมหาปวารณา เหตุก๋ารณ์นี้ก็จะเหมือนในเมืองมนุษย์น่ะ ภิกษุตังหลายมาประชุมกั๋นในวันมหาปวารณา โดยตี้ต๊าวสักกะเปิ้นจะปวารณาเนาะ เตวดาตี้เหลือก็ถือดอกไม้ติ๊บ มีดอกปาริฉัตร แล้วก็มีผงจันทน์ติ๊บนะ มาปวารณา กำว่าปวารณาก็คือก๋านได้หื้อว่ากล่าวตักเตื๋อนกั๋นได้อะ ศรัทธาญาติโยมต้านตังหลาย ประก๋านตี้สาม เตวดาจะมาประชุมกั๋นก็เปื้อประโยชน์แก่ก๋านเสวยปาริฉัตร คือก๋านประชุมกั๋นในต๋อนตี้ต้นปาริฉัตรออกดอก แล้วก็ดอกปาริฉัตรนี่มีกลิ่นหอม ครอบคลุมไปเถิง50 โยชน์ กลิ่นตี้ลมปั๊ดนั้นก็ไปเถิง100 โยชน์ก่อน ตี้สุธรรมเทวสภานี่ เกิ่งก๋างนี่จะมีธรรมาสน์ มีบัลลังก์แก้วขึ้นมา แล้วก็เศวตฉัตรสูง3 โยชน์ ถัดจากบัลลังก์นั้นก็เป๋นอาสนะของท้าวสักกะเทวราช ถัดจากนั้นก็เป๋นอาสนะของเทวบุตร ถัดๆ ไป แต่ละจั๊นละจั๊น แถมประก๋านสุดท้าย ก๋านมาประชุมกั๋นตี้เทวโลกก็คือ เตวดาจะป่าวประกาศก๋านฟังธรรมครั้งใหญ่ เดือนละ 8 วัน คือในวันตึงแปดเนี่ย จะมีสนังกุมารมหาพรหม หรือว่าท้าวสักกะ หรือว่าภิกษุธรรมทึก หรือว่าเตวบุตรธรรมทึก องค์ใดองค์นึ่งเปิ้นมาแสดงธรรมตี้ธรรมสภา สุธรรมาเทวสภานี่ ในก๋านประชุมกั๋นแต่ละครั้งเปิ้นก็แบ่งหน้าตี้กั๋น 8 ค่ำของใผเอกอะ ในวัน 8 ค่ำนี่ก็จะเป๋นหน้าตี้ของท้าวมหาราชตึงสี่นี่เนาะ 14 ค่ำเป๋นหน้าตี้ของโอรสตังหลายของท้าวสักกะ ถ้า 15 ค่ำก็ท้าวตังสี่ก็มาแถมนะ ต้านตังหลายหมู่นี้เปิ้นก็เสด็จออกไปต๋ามแต่นิคม ต๋ามแต่ราชธานี แล้วก็จดบันทึกไว้ในแผ่นทอง ว่ามีแม่ญิงกาป้อจายจื้ออะหยัง มีนักมากมายเต้าใดเนาะ ตี้ประพฤติปฏิบัติธรรมตั้งอยู่ในกุศลกรรม จากนั้นเปิ้นก็เอาแผ่นทองนั้นน่ะ มามอบหื้อเถิงมือปัญจชิคะ เตวบุตรนี่มีหน้าตี้รวบรวมแผ่นทอง คือตี้เฮาจั่งได้ยินปู่จ๋ารย์เปิ้นเวนตานน่ะ สุวรรณปัตตาหลาบเงินหลาบคำอะ คือจดจื้ออยู่ในเนี่ยแผ่นทองคำ แล้วก็เมื่อเถิงมือปัญจชิคะก็จะส่งหื้อมาตาลีเทพบุตร มาตาลีเทพบุตรก็ตรวจตราเนาะ เป๋นฝ่ายเลขาอี้นะ ตรวจผ่อแถมกำแล้วก็เอาถวายท้าวสักกะเทวราช เมื่อจ๋ำนวนคนทำบุญมีบ่นักนะ สมุดบัญชีลานทองก็น้อย หมู่เตวดาหันลานทองน้อย ก็ปากั๋นเสียใจ๋ว่า เออ คนเฮายังบ่หุมกิ๋นหุมตาน คนเป๋นใดตกอยู่ในความประมาท อบายตึงสี่เต๋มไปหมด เทวโลกตึงหกจั๊นนี่ว่างเปล่า แต่ถ้าว่าแผ่นลานทองนั้นหนา แสดงว่าจื้อมีนัก หมู่เตวดาปากั๋นดีใจ๋ แล้วก็จะปากั๋นไปห้อมล้อมผู้มีบุญ ได้ร่วมบุญในพุทธศาสนา แล้วก็มาเล่นนักษัตรตวยกั๋น เตวดาตังหลายก็ประชุมกั๋นเปื้อประโยชน์อย่างนี้ ท่านผู้ฟังญาติโยมจะหันว่า เหล่าบรรดาเตวดาเนี่ยเปิ้นหันคุณค่าของบุญ ก๋านตี้ศรัทธาญาติโยมเฮาตังหลายทำบุญในแต่ละครั้ง บ่เพียงมีผลแต่ตั๋วเฮาเองเต้าอั้นนะ แต่ยังมีผลไปเถิงเทวโลกนะ เตวบุตรเตวดาฮับฮู้ อนุโมทนาบุญกับเฮา ก๋านทำความดีในแต่ละครั้งมีผลต่อโลก ต่อจักรวาล ต่อสรรพสัตว์ตังหลายนะ เฮาก็จะได้ฟังกั๋นต่อไปเรื่อยๆ เนาะ ญาติโยม ว่าบุญนั้นเป๋นจาใด บุญก็เป๋นสิ่งตี้อยู่เบื้องหลัง ตี้ทำหื้อเกิดความสำเร็จในทุกๆ เรื่องทุกๆ อย่างนะ เยียะหื้อเป๋นผู้ตี้สมบูรณ์ไปด้วยโลกิยสมบัติ อริยสมบัติ ถ้ามีบุญนัก เฮาก็จะสร้างบารมีได้อย่างสะดวกสบาย แล้วก็บรรลุมรรคผลนิพพานได้อย่างง่าย โดยอานุภาพแห่งบุญตี้เฮาได้สั่งสมมาไว้ดีแล้ว ก๋านสั่งสมบุญก็เลยเป๋นหน้าตี้ของเฮา ตี้ญาติโยมเฮาต้องทำปฏิบัติกั๋น เมื่อตะกี้ได้เอาเรื่องราวของปัญจสิขะเทพบุตรตี้ไปเข้าเฝ้าพุทธเจ้า แล้วก็อู้เถิงมหาเทวสันนิบาต คือก๋านประชุมกั๋นของเหล่าเตวดาบนสวรรค์จั๊นดาวดึงส์ ปัญจสิขะเทพบุตรได้อู้เรื่องราวตี้เกิดขึ้นในสวรรค์นั้นถวายพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ เตวดาตังหลายในจั๊นดาวดึงส์ เมื่อมาประชุมกั๋นในวันธรรมสวนะ ก็จะมาทบทวนเถิงบุญตี้ตั๋วเองได้สร้างไว้ ใผตี้ได้สร้างบุญในพระพุทธศาสนา เป๋นสาวกของพระสัมมาสัมพุทธเจ้า ก๋ายติ๊บของเหล่าเตวดานั้นก็สว่างไสวนักกว่าเตวดาองค์อื่น สังเกตได้จากรัศมีตี้เกิดขึ้นโดยอำนาจของบุญ ท้าวสักกะเทวราชอันเป๋นใหญ่แห่งเทพเตวดาตังหลาย ตี้ปกครองดูแลบรรดาเตวดาตังหลายในจั๊นดาวดึงส์ เปิ้นก็อนุโมทนาตวยนะ หมู่เตวดาจั๊นดาวดึงส์พร้อมกับท้าวสักกะเทวราช เมื่อหันอย่างอี้ก็ปีติยินดี เกิดความเลื่อมใสในพระพุทธเจ้า แม้จะอยู่บนสวรรค์ต่างก็แสวงหาบุญ โดยก๋านปากั๋นไปไหว้พระตถาคตพระธรรมเจ้า ฉะนั้นหมู่บรรดาเตวดาจั๊นดาวดึงส์เปิ้นก็เลยมีความปีติหาประมาณบ่ได้ หลังจากตี้ท้าวสักกะเทวราชฮู้ความเลื่อมใสของเตวดาจั๊นดาวดึงส์แล้ว ก็ได้ถามว่า ท่านผู้นิรทุกข์ พวกท่านอยากจะฟังพระคุณแปดอย่างของพระพุทธเจ้าก่อ โดยความเลื่อมใสตี้มีเป๋นทุนเดิม เหล่าเตวดาตังหลายก็เลยปากั๋นรับทันที ท้าวสักกะเทวราชก็ตรัสว่า พระสัมมาสัมพุทธเจ้าเนี่ย ทรงเป๋นผู้ตี้สมบูรณ์ด้วยวิชชาและจรณะ พระคุณของพระองค์บ่มีประมาณ ถ้าอู้โดยย่อนี่มีแปดอย่าง พวกท่านตังหลายหื้อจ๋ำ แล้วก็เลื่อมใสในพุทธคุณ จะได้ประโยชน์เกื้อกูลนะ ในต๋อนนี้จะได้อู้เถิงคุณของพุทธเจ้าแปดอย่าง ญาติโยมก็ลองจ๋ำผ่อเนาะ ถ้าบ่ได้หยังบ่ได้ก็ได้เหียสักข้อ แต่ว่าบ่กองอู้จบแล้วก็ลืมหมดอีกอะนะ บ่ใจ้บ่ฮู้นะ เอามอกจับใจ๋ความได้อีกอะนะ คุณของพุทธเจ้าเนี่ย มีแปดอย่างวะ เปิ้นว่านะ หนึ่ง พระผู้มีพระภาคเจ้าพระองค์ทรงปฏิบัติเปื้อเกื้อกูล เปื้อความสุข เปื้ออนุเคราะห์แก่จาวโลก เปื้อประโยชน์ เปื้อเกื้อกูล เปื้อความสุขแก่เตวดาและมนุษย์ตังหลาย ตั๋วเฮาเป๋นท้าวสักกะเทวราช บ่เกยหันศาสดาองค์ใดในโลกนี้ ตี้เต๋มเปี่ยมไปด้วยมหากรุณา ปฏิบัติเปื้อเกื้อกูล เปื้อความสุข เปื้ออนุเคราะห์แก่จาวโลก เปื้อประโยชน์ เปื้อความเกื้อกูล เปื้อความสุขแก่เตวดาและมนุษย์ตังหลาย ดังพระผู้มีพระภาคเจ้าของเฮา อันนี้ข้อนึ่งนี่ก็คือความมีพระมหากรุณาเนี่ยกะนะ ข้อตี้สอง พระธรรมของพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว อันเป๋นตี้เปิ้ง บ่ได้ประกอบด้วยก๋าน เหตุตี้หื้อมาผ่อได้น้อมเข้ามาใส่ต๋น พึงฮู้ได้เฉพาะต๋น เฮาบ่หันศาสดาองค์ใดผู้แสดงธรรมตี้น้อมมาใจ๊อย่างนี้ ตึงอดีตและปัจจุบัน ข้อตี้สาม พระผู้มีพระภาคเจ้าทรงบัญญัติไว้แล้วอย่างดี อันนี้เป๋นกุศล อันนี้เป๋นอกุศล อันนี้เป๋นโต้ษ อันนี้บ่เป๋นโต้ษ พึงเสพ พึงละ อันนี้เลว นี่ประณีต อันนี้ดำ อันนี้ขาว มีส่วนคล้ายกั๋น เฮาบ่หันพิจารณาศาสดาอื่นบัญญัติธรรมตี้เป๋นกุศลอกุศล มีโต้ษบ่มีโต้ษ พึงเสพ พึงละ เลวประณีตดำขาว มีส่วนคล้ายกั๋นอย่างนี้เหมือนพระศาสดา บ่ว่าจะในอดีต แล้วก็บ่ว่าจะเป๋นปัจจุบัน ข้อตี้สี่ พระผู้มีพระภาคเจ้าทรงบัญญัติข้อปฏิบัติสำหรับไปเถิงพระนิพพานแก่สาวกตังหลาย เถิงพระนิพพาน เถิงข้อปฏิบัติ ต่างก็กลมกลืนกั๋นเป๋นอย่างดี เหมือนน้ำจากคงคากับน้ำจากน้ำยมุนาย่อมกลมกลืนเป๋นอย่างเดียวกั๋น เฮายังบ่พิจารณาหันศาสดาอื่นใดบัญญัติข้อบัญญัติสำหรับไปเถิงพระนิพพานได้อย่างพระผู้มีพระภาคเจ้า ข้อตี้ห้า พระผู้มีพระภาคเจ้าพระองค์สิ้นอาสวะ เข้าเถิงพระนิพพานพระองค์บ่ทรงติดด้วยข้อปฏิบัติ แล้วก็วัตรนั้นทรงเป๋นผู้ตี้สันโดษบ่คลุกคลีด้วยหมู่ ยินดีด้วยความสงัดวิเวก เฮาบ่พิจารณาหันศาสดาตี้ต๋ามประกอบความเป๋นผู้ยินดี ในความเป๋นผู้อย่างเดียวกั๋นนี้ ผู้เถิงพร้อมด้วยองค์ บ่ว่าจะเป๋นส่วนอดีตและปัจจุบัน นอกจากพระผู้มีพระภาคเจ้าพระองค์นั้น ข้อตี้หก แม้มีลาภมีจื้อเสียง แล้วก็ความสำเร็จอย่างยิ่ง พระองค์ก็บ่ติดในลาภสักการะ ดำรงตั๋วเองปกติ เฮาบ่พิจารณาหันศาสดาตี้ปราศจากความเมาบริโภคอาหารอยู่อย่างนี้ พระองค์เถิงพร้อม บ่ว่าจะเป๋นส่วนอดีตและปัจจุบัน ข้อตี้เจ็ด พระผู้มีพระภาคเจ้าทรงเป๋นผู้มีปกติ ตรัสอย่างใดก็ทำอย่างนั้น ทรงมีปกติธรรมอย่างใดก็ตรัสอย่างนั้น เฮาบ่พิจารณาหันศาสดาตี้ปฏิบัติสมควรแก่ธรรมอย่างนี้ ผู้ประกอบด้วยองค์ บ่ว่าจะเป๋นส่วนอดีตปัจจุบัน ยกเว้นแต่พระผู้มีพระภาคเจ้าพระองค์นั้น ข้อตี้แปด พระผู้มีพระภาคเจ้าทรงข้ามความสงสัยได้แล้ว ปราศจากความเคลือบแคลง สิ้นสุดความดำริ เกี่ยวกับข้อปฏิบัติ อันเป๋นส่วนเบื้องต้นแห่งพรหมจรรย์ เมื่อปัญจสีขเทพบุตรกราบทูล ก็เลยทูลต่อไปแถมว่า ข้าแด่พระองค์ผู้เจริญ เมื่อท้าวสักกะเทวราชตรัสเถิงคุณตึงแปดอย่างของพุทธเจ้าแล้ว เหล่าทวยเทพตังหลายก็จื้นอกจื้นใจ๋ เกิดปีติโสมนัส มีความศรัทธาในพุทธเจ้า หลังจากนั้น เหล่าทวยเทพต่างปากั๋นสรรเสริญว่า ขอหื้อพระผู้มีพระภาคเจ้าพระองค์นั้น ทรงมีพระอาพาธน้อย ทรงมีพลานามัยแข็งแรง พึงดำรงตนยั่งยืนนาน เพื่อความสุขแก่เตวดาและมนุษย์ตังหลาย เมื่อกราบทูลเถิงตั๊ดนี้ ศรัทธาญาติโยมตังหลาย จะมีเหตุก๋ารณ์อย่างใดต่อไปนั้นก็ฟังกั๋นไปแถมเนาะ ในต๋อนนี้เฮาจะหันว่าก๋านบังเกิดขึ้นของพุทธเจ้าเนี่ย เป๋นไปเปื้อประโยชน์แก่เตวดาและมนุษย์ตังหลาย พุทธองค์สมบูรณ์ด้วยคุณแปดอย่าง ยังหื้อใจ๋เลื่อมใสในพระองค์ จะก่อหื้อเกิดมหากุศลงอกงามเกิดขึ้นในใจ๋ของเฮาตังหลายนะ ศรัทธาญาติโยมต้านผู้ฟัง ผ่อเวลาแล้วก็ 15 นาฬิกา 35 นาทีเนาะ ฝนก็ยังตกๆ ยังๆ เนาะ ญาติโยม หยุดแล้วนะ เดี๋ยวนี้ ฝนหยุดแล้ว แต่ก็มืดอยู่นั่นนะ ญาติโยมต้านตังหลาย ผ่อสภาพอากาศก่อน บัดเดี๋ยวนี้อุณหภูมิ 23 องศา มีฝนฟ้าคะนองวะ ตี้ดอยหล่อนี่นะ เออ ก็ดีอะเนาะ ศรัทธาญาติโยม ก็อนุโมทนา สาธุตวย ตี้ได้ติดต๋ามฮับฟังกั๋น 104 เปิ้นก็มีออนแอร์ปกติ ออกอากาศปกติ เมื่ออาทิตย์ตี้แล้วนี่ มีคนถาม คนถามจะอยู่ฟังก่อน อยู่บ่ฮู้เน่อ ก็ได้โทรมาบอกหื้อกำว่า ตี้ถามว่า กิเลสตัณหานะ คืออะหยังอี้นะ แต่ถ้าบ่อยู่อาตมาก็บ่ตอบอะเนาะ บ่ฮู้จะตอบหื้อใผ เพราะว่าคนถามก็บ่อยู่ฟัง ถ้าตอบไปก็ เดี๋ยวเตื้อหน้าก็มาทวงถามแหมเยียะ เป๋นโยมป้อออกนะ อุบาสก อยู่ตี้ไหนตังใดบ่ฮู้ ลืมจดจื้อเปิ้นไว้ แต่เปิ้นโทรมา อาตมาว่า โอ้ เวลามันน้อย ปอจะลารายก๋านละ แล้วโทรมาถามหลังไมค์ เวลาบ่ปอจะอธิบายนักอยู่อะ เปิ้นก็ว่าบ่เป๋นหยัง อาตมาก็เตื้อหน้าเนาะ วันจันทร์นี่มีเวลานักน้อย วันจันทร์เมื่อแลง 2 ชั่วโมงก็ค่อยมาฟังกั๋นเนาะ บอกว่าอี้ แต่เดี๋ยวนี้วันนี้จะอยู่บ่อยู่บ่ฮู้เน่อ ยังได้โทรมากำยืนยันกำเน่อ ถ้าดักปิ้งก็บ่อู้อะ ก็เดี๋ยวก็จะไปอู้เรื่องอื่นเนี่ย เยียะกะ อันนี้มีกติการ่วมกั๋นอย่างนี้ เพราะมันยาวอะ จะเอามาอู้ 15 นาทีนี่ไปปอจะใด จะหื้ออธิบายเรื่องกิเลสตัณหาอะ ละอ่อนเขาบ่ฮู้นะ ว่ากิเลสตัณหามันแปลว่าหยัง มันเป๋นอย่างใดวะ โอ้ ถ้าคนเฒ่าคนแก่ ถ้าหมู่เฮาตี้เฮาฟังธรรมะกั๋นมาเมินเนี่ย ถ้ายังบ่เข้าใจ๋กำว่ากิเลสคือหยัง ตัณหาคือหยัง ก็คงจะได้ปิดวิทยุไปเหียเนาะ บ่ต้องออกละวิทยุนี่ แต่คนบ่ฮู้เปิ้นก็บ่ฮู้แต๊นะ ตี้เปิ้นถามคือเปิ้นอยากจะฮู้ แต่หมู่เฮาตี้เฮาฮู้นี่ บางทีเฮาก็บ่กระจ่างแจ้งเต้าใด บางทีก็ใค่ถามเนาะ ก็มีปัญหาหยัง ถามมาก็ตอบไป แต่ถ้าฟังกั๋นมาเมินๆ แล้ว แล้วก็ยังถามอยู่บ่เข้าใจ๋เตื้ออี้นะ โอ้ ฟังกั๋นมากี่ปี๋ ยังบ่เข้าใจ๋เรื่องกิเลสตัณหาเตื้ออี้ คงจะต้องได้ลา ฮะ สถานีคงจะปิดไปเหียเนาะ ชาวพุทธเฮานะ อ้าว 0998366322 15 นาฬิกา 39 นาที อ่ะ จะอู้จะจ๋าก็โทรเข้ามา แจ้งผลก๋านฮับฟัง อู้จ๋ากั๋นไป ฮับสายก่อน เปลี่ยนบรรยากาศ อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู ฝนกะเดียวก็ตก กะเดียวก็ยั้งเลยนะ กิเลสตัณหา โอ้ ความอยากได้อยากมีไปลูบของเปิ้นนะกะ ขี้ลักขี้ฉกก็ได้ของเปิ้นนะ กิเลสตัณหานักลำไป หันหยังก็ใค่ได้หมดนะ ต๋ามฮู้เลย ปิดวิทยุเลย สอนละ จบข่าวกะ บรรยายมาเต้าใดแล้วยังบ่ฮู้เตื้อนี่ ชัดเจนดีอยู่เจ้า ไหว้สาเจ้า อ้าว 0998366322 เนาะ อ้าว ฮับสายก่อนเนาะ ฮัลโหลครับ ว่าจะใดน้องเบล ครับ พระครู ผมเอาข้อ 1 ครับ ตี้พระครูอู้ครับ ตี้เป๋นความสุข เนี่ยครับ พระครูครับ ตี้เป๋นนะ อะไรก็ มันเป๋นความสุขอย่างเนี้ยครับ ตี้พระครูว่าครับ ตี้เป๋นพระพุทธเจ้าตี้เปิ้นบอก เนี่ย เพราะความสุขอย่างเนี้ยครับ ตี้เฮาทำได้อะครับ โอ้ ดีนะครับ เอาข้อเนี่ยครับ พระครูครับ โมทนาเน่อ ครับ พระครู สายต่อไป อ้าว ช่วงแรกเฮาก็จะหื้อเวลากั๋นประมาณนี้ แล้วก็เดี๋ยวช่วงตี้สองก็มาฟังกั๋นต่อไปแถมเนาะ เปลี่ยนบรรยากาศ อ้าว 0998366322 ก็วันพูกมาเจ๊าก็ยังได้บ่ฮู้เน่อ พูกมาเจ๊าถ้าจะได้ว่าช่วงตี้สองปู๊น ช่วงแรกต้านสาธิตเปิ้นบ่ได้อยู่ เข้ารายก๋านเหียน้อย แล้วก็คงจะได้เอาเทป วันนั้นได้ลากยาวอะ ลากยาวเถิง 7 โมงปู๊นอะ เออ วันพูกอะ ญาติโยมตังหลาย ขาดๆ เกินๆ เนาะ ช่วงนี้เนาะ พวกท่านสาธิตเปิ้นบ่ได้อยู่ ก็อาตมามาเจ๊าเข้ารายก๋านเหียน้อย แล้วก็คงจะเป๋นเทปธรรมะ แล้วก็จะไปเข้ารายก๋านแต๊ๆ ก็คงจะตี 5 ปู้นน่ะนะ กำอั้นไหวอะเนาะ เนี่ย แม่ตอนนี้ก็เข้าวัดมานี่นะ เข้าวัดมาปุ๊บพักเหียน้อย เออ เก็บครัวเก็บหยังก็มานั่งจัดรายก๋านนี่ฮะ 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด แม่พิมพ์ป่าแดดเจ้า แม่พิมพ์ ฝนเอี้ยนละก้า ตางเวียงปู้นเนาะ ฝนยั้งละยั้งบ่าเดี่ยวนี้เจ้า เออ ฝนหยุดแล้วก็ฮ้อนอ่วมเนาะ เจ้า ฮ้อนอ่วมเหียนี่ เออ แต่ ชัดเจนเด้อเน่อ โมทนา ตกมาก็จุ่มก็เย็นดี เออ บด จุ่มเย็นดี ล้างใบไม้ ล้างฝุ่น ล้างหยัง หลังคา หลังเคอ ฝุ่นตี้มันติดแต่หมู่ใบไม้เนาะ เดี๋ยวนี้ใบไม้ล้างแล้ว โอ้ ใสวับวับ เออ ดีเหมือนกั๋น บ่าเห็บก็มีว่ะ บางตี้ ตางเมืองฝาง ตางปู้นน่ะ บ่าเห็บตกว่ะ ญาติโยมตังหลาย นี่ดอยหล่อนี่มี 0998366322 เอ้า จะอู้จะจ๋าก็โทรเข้ามา เปิดสายแล้วโทรมาเต๊อะ อันเตี้ยตัดบ่เปิดสายนี่ก็จะลู่โทรติ๊กๆ ตัดเปิดสายนี่บ่โทร ต๋อนตี้บ่เปิดสาย ต๋อนตี้บ่จัดรายก๋านนะ ยังก่อนเวลา ถ้าว่าบ่ได้ยินเสียงมันโทร มันลุบลุบลุบอะ ท่านยังบ่เข้ารายก๋าน ยังบ่จัดรายก๋านหา จัดรายก๋านได้ยินเสียงแล้วก็ เออ เปิดสายหื้อโทรก็บ่โทร ดักปิ้งเหีย เนาะ ก็ธรรมดา ญาติโยมเขานี่ ก็แล้วแต่เนาะ บางท่าน บางคนเปิ้นก็สะดวกถามปัญหาธรรมะก็ถามได้ แต่คนถามตี้อาทิตย์แล้วเนี่ย คนถามนี่ถ้าว่าโทรมาบอกได้ก็ดีเน่อ โอ้ รอฟังอยู่เน่อ เอกก็จะอธิบาย แต่ถ้าบ่โทรมายืนยันก็บ่อู้นะ เจริญปอน บางทีถามละก็มีนะ ถามแล้วบ่ฟังก็มี เจริญปอน เจ้าพระอาจารย์ จากตี้ไหน เจ้าทาง จากสันป่าตึงเจ้า บ้านสันตึง หมู่บ้านสันตึง สันตึง จอมตองนี่กะ เจ้า เออ เอ๊ะ เจ้าหันตั้งแต่รอฝนแต่จะตกนักกะ ปอนนักนะ ตั้งสันป่าตึงบ่มีนักเอา หรือว่าอันเป๋นแต่เขาเจ้า มันมืด หันมืดมา อันท่องคาถาตี้พระอาจารย์บอก เออ มันก็เลยบ่มีลม แต่มีฝนน้อย ตกบ่นักเหรอ เนี่ยเจ้า มัน เฮาอยู่บ้านเฮา เฮาหันบ้านเปิ้นมืด ก็นึกว่าบ้านเปิ้นตกนักเอกอะ บ่นักเจ้า แต่ก็ลมน้อยๆ เนี่ย ตกตังเหนือปู้นนัก ตังหางดง คาถานี่ถ้าจะแน่แต๊ เพราะว่าอาจารย์บอก นั่นก็แล้วแต่เนาะ นั่นเนาะ ได้ยินถี่ก่อ ไหนเจ้า ได้ยินถี่ชัดดีก่อ เจ้า เจ้า เออ ดีแล้วกะ บ่าล่ำได้ยินโทรมานี่ หมู่ใก้หมู่ฮิม โทรมาสองเตื้อ แต่ก่อนก็เลยบ่ได้โทรเจ้า ยินดีเน่อ เจ้า สาธุ ปุตโต เปิ้นเอาอันสรีระร่างครูบาบุญมาลงนอนปราสาทวันนี้ เจ้า ท่านพระครูเจ้า ตี้กิ่วแลป่าเป้า อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ว่าไปเลย ฟังอยู่เน่อเจ้า อยู่ป่าบงเวียงฝางเจ้า ฮะ ป่าบงฝางเหรอ ป่าบงเวียงฝางเจ้า อำเภอฝางอะ เจ้า เหรอ อำเภอฝางเจ้า แม่นั่นตะกี้ว่าวิทยุดับอีนี่ หึ บ่ดับแล้วเจ้า แม่ศูนย์น่ะ ฟังอยู่เจ้า เออ นั่น โยมอุ้ยนั่นโทรมาตะกี้ ได้ยินท่านพระครูว่าอัน หึ อันก็อัน บ่าเห็บตกแม่นแล้วเหรอ ตัง เออ ดอยอ่างขางอะ ตกหนักขนาดนั้นเจ้า โอ้ แต๊ บ่าเห็บตก เจ้า โอ้ จะเย็นน่ะเนาะ มันจะเย็นน่ะ แต่ฝางบ้านเจ้าของตี้ป่าบงนี่ แต่ว่ามีกับฝนเจ้า อยู่ป่าบงอี้เนาะ เจ้า เออ สถาบันเทพอำนวยเจ้า เออ เออ โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เออ เจ้า อี้กะ โทรมาบอกหื้อกั๋นพ่อง เออ คนเฒ่าวิทยุถ้าอย่าลุเนี่ย เออ ได้บ่ครับ โทรมา มา เออ ก็นั่นกะ ตกไป เออ ตะกี้มันดับเนี่ย แต่บ่าเดี่ยวมาละ มัน ก็มาแล้วก็ดีกะ เจ้า เพราะบ่าเดี่ยวนี้ก็ตกหนักขนาดฝนน่ะ ตกก็ดีนั่นเนาะ เออ บ่าเดี่ยวนี้ตกหนัก แล้วก็ฝนก็อัน ฟ้าก็ฮ้อง ฟ้าก็ฮ้อง มันแบบ มันมีก็ฝนตกอย่างเดียว เจ้า โทรมากี้ ตะกี้อัน มันได้ยินแต๊ไหนกะ อ๋อ บ่าเดี่ยวนี้เจ้าฟังละ ได้ยินละ ก็เดี๋ยวก็ปิด ก็เดี๋ยวก็เปิดวิทยุได้ ก็เปิดบ่ได้ยินได้นะ แม่ปิดวิทยุกะ เครื่องส่งเปิ้นก็เปิดปกติเปิ้นน่ะกะ เปิดละ เปิดละ มันปิด มัน อันนี้มัน โอ้ ฮู้เรื่องละ มันจะงงกั๋นแล้ว เออ มันก็เข้ามาเจอเนาะ เจ้าก็เปิด แหล่งอู้แหล่งงงไง ได้ยินละเดี๋ยวเนี้ย แหล่งอู้แหล่งงงกะ เจ้า เครื่องส่งน่ะ เปิ้นเปิดปกติ แต่ว่าฟ้าฮ้องน่ะ อี่แม่ปิดวิทยุอี่แม่อี้กะ เจ้า อี่แม่ปิดแล้ววิทยุฟ้าฮ้อง ถ้าฝนเอี้ยนน่ะ อี่แม่ก็เปิดแถมใหม่ บ่าเดี่ยวนี้ดังแล้วอี้กะ เจ้า บ่าเดี่ยวนี้ดังแล้ว อันกะ เจ้า ดังแล้ว อู้ไปเฮาก็งงไปติ๊กๆ ไปเครื่องส่งเปิ้นก็เปิดปกตินี่ โมทนา อู้ไปก็งงไปติ๊กๆ เอา จบข่าวก่อน เอา ไหว้สา นมัสการครับ พระอาจารย์ อ้าว สาธุ โอ้ หอมบุญตกแต๊ๆ มีแต่คนรายงานอากาศเนาะ พระอาจารย์เนาะ เดี๋ยวนี้แดดออกแล้วเนี่ย แดดดอยหล่อออกแล้ว เหมือนย่างเลย พระอาจารย์ ตั้งแต่ก่อนจะ 3 โมงข้าง 20 นาทีอะ ตักกำเบากำจุ่มเย็น ดับฝุ่นดับควัน แดดออกแฉแลแหมแล้ว ดอยหล่อนี่ คนฟังก็มาดับจิตดับใจ๋กิเลสตัณหา ฟังมาเป๋นร้อยปี๋แล้วกั๋นเนาะ เป๋นอย่างแม่นะ แม่ตี้อู้ตะกี้นะ แม่เว้นวรรคคือต้านพระครูหน่อยกะ แม่อู้แล้วก็ต้านพระครูงงเลยนะ ต้านพระครูเนาะ โอ้ เอ็นดูตุ๊เจ้าตี้เปิ้นเข้ากรรมโดยก็ประมาณเน่อ ต้านพระครูนะ ฝนตกหำ ฝนตกหำเนาะ โอ้ย สาธุ เออนะ ว่าไงก็ครับ ฝนตกหำอะเนาะ เออ น่าจะก่อนเป๋นเณรน้อยก็จะมีนี่ เป๋นตุ๊เจ้าก็มีของฝนตกหำนี่นะ ครับ จั่งว่าเนาะ มันมาต๋ามฤดูกาลตี้เปิ้นพยากรณ์รายงานอากาศตี้แน่นอนทุกแผ่นนะอาจ๋ารย์ ครับ ครับ เออ ไหว้สาเน่อ ตี้ฟัง สาธุ อ้าว ตุ๊ลุงหลวงป้อมานิต ดอยสะเก็ดเปิ้นก็ตกว่ะ โอ้ ดอยสะเก็ดเปิ้นตกเหมือนกั๋น 0998366322 อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า จากตางใด แม่แตง แม่แตงฝนก็ตกเจ้า แม่แตงนี่ อันตำบลหยัง เขตตำบลหยัง ตำบลอินทขิลเจ้า อินทขิลกะ โอ้ ได้ยิน ได้ยินชัดก่อ เจ้า ชัดเจนดีกะ คลื่นฝายหินนี่ ชัดเจน ชัดเจนเจ้า เดี๋ยวนี้ ตะกี้ฝนตกมาบ่ได้ปิดกำ เฮ้อ นั่นกะ ตกมากเลย เดี๋ยวนี้แดดละ หยุดละเนาะ เออ นั่นกะ ตี้นี่ก็แดดละ ตกก็ตก แดดก็แดดว่ะ เออ เดี๋ยวนี้ก็แดดแฉแลนะ ดอยหล่อนี่นะ แล้วก็ลายน้ำปิงนี่มืดคลึว่ะ เออ ต๋ามธรรมชาติเปิ้นเนาะ เจ้า ยินดีเน่อ เจ้า สาธุ อ้าว เฮาก็ตึงฝืนตึงบ่ได้ธรรมชาติเนาะ ห้ามเปิ้นยังได้ ห้ามฟ้าห้ามฝน บ่หื้อตกตี้หั้น หื้อตกตี้นี่ มันเป๋นไปบ่ได้แหละ ไปต๋ามเรื่องเปิ้นนะกะ ตกมาก็ดี บ่ตกก็ดี เองกะ ตกมาก็บ่เป๋นหยัง เองกะ เนาะ ญาติโยมตังหลาย ก็สร้างบรรยากาศ 0998366322 ค้างแหม 10 นาที เดี๋ยวจะได้ลาตาง 89.5 บ้านทุ่งเรดิโอ เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย พิสมัย พิสมัย ทักทายบ่ได้ แดดแฉแลละ เดี๋ยวนี้นะ เจ้า อ๋อ ตกกำเดียวละเนาะ มันตกแล้วมันยัง มันตกแล้วมันยัง หลายรอบแล้วเจ้า อันนี้นะ โอ้ ดีกะ ป้อกับแม่เปิ้นก็ปลูกดอก เดี๋ยวก็หล่นเข้าฮ่ม ก็เดี๋ยวก็ออกมา โอ้ เดี๋ยวก็หล่นเข้าฮ่ม ก็เดี๋ยวก็ออกมา แต่ดีดูคนเฒ่า เจ้า โอ้ ดีกะ เจ้า โอ้ โอ้ มันจะตกแต๊ๆ มันก็บ่ตกนะ ตกน้อยเดียวเจ้า เจ้า กราบนมัสการนะเจ้า สาธุ อ้าว โยมเปิ้นก็รายงานมา แม่นวลนิดบอกว่า เออ เปิ้นถ้าจะแป๋งฝนเทียมกั๋นอี้ลอ ตี้แม่แตงนี่ เออ ฝนก็ตกไปเถิงเจียงดาวเมืองฝางปู๊นเลย ตกในแพะในป่าปู๊นโตย ว่า เออ ก็ดีนะกะเนาะ อนุโมทนา 0998366322 เจ้า เจริญปอน จากตี้ไหน อันนี้หนองตองนะเจ้า โอ้ บ่ล่ำได้ยินโทรเด้อ เจ้า หนองตอง ได้ตึงโลม ฮะ เจ้า เปิ้นก็ล้างเปียกหมด โอ้ บ่าเดี่ยวนี้เอี้ยนละกา บ่าเดี่ยวนี้ยังสุยๆ อยู่เจ้า สุยๆ อยู่ เจ้า เนาะ เจ้า แล้วก็ฟังคลื่นหยังนี่ คลื่นสายหินเจ้า ชัดดีก่อ เจ้า วันนี้ชัดเจ้า ฝนตกกั๋นนะ มันชัด เตี้ยจะบ่ได้ยินนะเจ้า ถ้าออกรายก๋านเมื่อต๋อนนี้นะ เออ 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 มันจะได้ยินเมื่อเจ๊า เมื่อเจ๊านี่ประมาณ 4 โมงเกิ่งมันจะหายไปเลยเจ้า อ๋อ ติดต๋ามตลอดเนาะ เจ้า ติดต๋ามกั๋น ตุ๊ลุงยองกับต้านชัยวัฒน์ อะหยังก่อน่ะ เออ อะหยังก่อ ต้านอะหยังก่อ ตี้เปิ้นเป๋นปกย อะ เออ อาจ๋ารย์วรรณชัย เจ้า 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 อันนั้นเปิ้นก็อู้แล้วเปิ้นก็แป๋เฮาน่ะเนาะ เฮาก็จ๋ำบ่ได้จ้ะ เออ ปกย แหมต๋น แล้วก็อาจ๋ารย์นิคม แม่นก่อ เจ้า แล้วก็อันมีอันอาจ๋ารย์อะหยังก่อ อาจ๋ารย์ติ๊บ วรธรรมนาถ เนาะ เออ วัดหนองเหียงเนาะ เจ้า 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 ฟังหมดเจ้า ยินดีนะเน่อ เจ้า เจ้า หนองตอง หนองตอง เออ หลวงพ่อเป๋นใดพ่อง หลวงพ่ออะ ก็ ฮะ เปิ้นปิ๊กไปอยู่โฮงยาปู๊นก่ะ แม่อยู่อันวัดพระเจ้าเลี่ยม เจ้าอาวาสเปิ้นว่าลุกบ่ค่อยได้นะ อ๋อ บ่ได้นะ ปิ๊กไปอยู่โฮงยา มันจะมาตี้วัดพระเจ้าเลี่ยมนะ เออ อันก่ะ เจ้า สาธุ แต่เขตต๋ำบลบ่ได้เนาะ เขตต๋ำบลนึกว่าเป๋นศรัทธาหนองตองไง ก็คราวก่อนนะก็อาตมาก็ไปเยี่ยมเปิ้นก็จื้นนะ แล้วก็เปิ้นก็ปิ๊กไปตรวจโฮงยา วันสองวันนี่เหรอ แหมวันสองวันนี่หมอเปิ้นจะหื้อปิ๊ก หื้อปิ๊กวัดได้ละ หลวงพ่อพระครูอาทรวิสุทธิคุณ วัดหนองตอง เจ้าคณะอำเภอหางดงอะ เอา 0998366322 15 นาฬิกา 55 นาที เหลือแถม 5 นาที มีก็ได้สักสองสาย ได้เฮลโล ก็เดี๋ยวก็ได้พักช่วง แล้วก็มาอู้ธรรมะช่วงสุดท้าย เหลือแหมชั่วโมง 0998366322 เอา เจ้าของคำถามมีไหนบ่ฮู้เน่อ โทรมาบอกอาตมาก็บ่อธิบายอะนะ เนาะ บ่โทรมานี่ ถ้าโยมฟัง ถ้าเปิ้นโทรมา อาตมาก็จะอธิบายช่วงที่สอง อันนี้แสดงว่าเปิ้นบ่ได้อยู่ฟังเตื้อนี่นะ ถ้าเปิ้นพร้อมตี้จะฟังเมื่อใด เฮาก็อธิบายเมื่ออั้นเนาะ รับสายก่อน เจริญปอน ไหว้สาเจ้า จากตางใด จากหนองล่องเจ้า ฟังอยู่นะเจ้า หนองล่องบ่ใก้บ่ไก๋เนาะ เจ้า ฟังชัดเจนดีกะ ได้ยินชัดเจนดีเจ้า แจ๋วดีเนาะ เจ้า ฝนตกก่อ ตางหนองล่องฝนตกนักก่อ เจ้า ปอดีเจ้า ปอจุ่มเนาะ เจ้า เออ ปอจุ่มปอเย็นอยู่เนาะ เจ้า ปอจุ่มปอเย็น บ่าเดี่ยวนี้หยุดแล้วเจ้า เออ ตี้ดอยหล่อนี่ก็หยุดอะ แดดแช่แลละนี่ แดดก็ออกน้อยๆ แดดออกมาหามะ เจ้า ไหว้สาแล้วเจ้า ดี เออ หนองล่อง สายสุดท้าย จากตางใดสายสุดท้าย ก็ได้จะพักฉันน้ำแล้วก็ไปเปิดป่องเปิดหน้าต่างก่อน ตะกี้ฝนสะเข้ามา 0998366322 อ้าว รับสายสุดท้าย ฟังลายหนีไปไหนเด้อนะ เนอะ อยู่ด้วยกั๋นอยู่ เจริญปอน เจริญปอน จากตังใด ตังในเวียงนี่สบายเนาะ ฮะ ตกตกม่วนดีอะ เออ ม่วนดีกะ รถ เออ รถว่าอัน ฝนตก เออ แม่ว่าไปติ๊กๆ อ่ะ เออ อู้ไปเรื่อยๆ อาตมาจะเขียนนี่ เออ ธรรมชาตินะครับ เออ จะไปหยุดกะ อู้ไปติ๊กๆ เออ เออ ว่าไปเรื่อยๆ แม่ อันนั้นกะ เออ บ่ดีเปิด